গিরিগিথানি হাবিরে মোর শ্রদ্ধা বারো ভালোবাসা জানিয়া আজিকার মি গীতিস্বামী গিরকর লেংকরা এলাহান দেনা মনাউরি। উ এলাহান লেংকরেসেতাই কুমার সমরজিৎ সিংহ, বারো সুর দেসেতাই মোর তবলিস্ট প্রদীপ দা। আইনিতি গকুল, আইনিতি গকুল, মোর হৃদি মন্দিরে, বাগা দিয়া তোরেলা, মোর সমাজরে, মোর সমাজরে। আইনিতি গকুল, আইনিতি গকুল। অজ্ঞান আধারর মা ঘুমিতাই কতি, হজাক অইলে দুনিয়া আর নেই রাতি, হজাক অইলে দুনিয়া আর নেই রাতি। হাবি তরি মাতলা গোকুল কোয়া, তিয়ে লাল করর সমাজর খেওয়া, তিয়ে লাল করর সমাজর খেওয়া। বাগা দিয়া তোরেলা মোর সমাজরে, মোর সমাজরে। আইনিতি গকুল, আইনিতি গকুল। ইমা ইমা তোর মহিমা, কিতা মাতু সৌগমি, তোর গুণর মহিমা, গেয়া হদনার তুমি, গাঙে গাঙে গেয়া বুললে চাতরলা। গীতিস্বামী নাংহান পেলে তিয়া খোলা। গীতিস্বামী নাংহান পেলে তিয়া খোলা। বাগা দিয়া তোরেলা মোর সমাজরে, মোর সমাজরে। বাগা দিয়া তোরেলা মোর সমাজরে, মোর সমাজরে। আইনিতি গকুল, আইনিতি গকুল, মোর হৃদি মন্দিরে। বাগা দিয়া তোরেলা মোর সমাজরে, মোর সমাজরে। বাগা দিয়া তোরেলা মোর সমাজরে। মি দুহান আহান কথা মাতানি মনাউরি। এপেই মি সুদূর শিলচরেত্ত পুরিয়া আহেসুগো মোর স্বামী শ্রী প্রভাস কান্তি সিংহ গিরকর লগে। হাতে মিও আজিকার এ সভাহান দেখিয়া মিও এলাহান চুটিহান খানি খানি পারুরি হানতে মিও হুনুয়ানি মনিয়া নিয়াম আগ্রহী অয়া মি যেমন হাবির চরণে কাত করানি মনাউরি গীতিস্বামীর উদ্দেশ্যে আমার এ মাটিক মহতী মানু আগর উদ্দেশ্যে যদি মি এলা চুটি আগো দিয়া পারুরি, ও তাহলে মি ধন্য মনে করুরি বারো। কোনো যদি ভুল ত্রুটি থায়, মি কুসাদে গায়িকাগো নাগই, শিল্পীগো নাগই, মি গরে কোনো রকম হিকৌরিগো। হানতে ঔহানকা মাফ করে দিবা। গ প নি ধ সা, সা নি প গ ম গ সা। জয় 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 গীতিস্বামী। জয় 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 গীতিস্বামী। তি আমার সমাজর শিরোমণি। জয় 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 গীতিস্বামী। জয় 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 গীতিস্বামী। অজ্ঞানে বুজিয়া আমি আসিলাং যেবাকা, অজ্ঞানে বুজিয়া আমি আসিলাং যেবাকা, নুয়া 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 দিশা দেহুৱেইলে তি ঔবাকা, লোকশিক্ষার এলা তি লিখলে আমার কা। জয় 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 গীতিস্বামী। জয় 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 গীতিস্বামী। গোকুলানন্দ নাঙল তি সমাজে আয়া, গোকুলানন্দ নাঙল তি সমাজে আয়া, ধন্য করলে আমারে তি তোর কৃপা দিয়া, ধন্য করলে আমারে তি তোর কৃপা দিয়া। সমাজহান সার্থক অসি তোরে পেয়া, সমাজহান সার্থক অসি তোরে পেয়া, তোর নাঙে আসে আমার জাতহান আলয়া, তোর নাঙে আসে আমার জাতহান আলয়া। কোটি কোটি হমা দেউরি তোর চরণে পড়িয়া। জয় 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 গীতিস্বামী। জয় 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 গীতিস্বামী। তি আমার সমাজর শিরোমণি। জয় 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 গীতিস্বামী। জয় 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 গীতিস্বামী। শিরীষা। আরাসেতা ইমা ইমাত্ত। মৌ জিপুত বেইবুনি হাবি, ইমার তুলনায় কিত্তাও নাগই। মৌ জিপুত বেইবুনি হাবি, ইমার তুলনায় কিত্তাও নাগই। ইমা, ইমা, ইমা ডাহানি, ইমা, ইমা, ইমা ডাহানি নুয়ারিয়া, ইমা, ইমাত্ত। বানা নুংশির সাদে ত্রিভুবনে আরাসেতা ইমা, ইমাত্ত। 10 মাহা 10 দিন পেয়া, 10 মাহা 10 দিন পেয়া, ইমার গর্ভে থায়া, ইমারে হিন দিয়া, কতিও জ্বালানি জ্বালেইলুতা, কতিও জ্বালানি জ্বালেইলুতা, ইমা, ইমাত্ত। বানা নুংশির সাদে ত্রিভুবনে আরাসেতা ইমা, ইমাত্ত। ধন্যবাদ আমার বৌদি। আজিকার প্রমীলা বৌদির নারে হারৌ অইয়া আমার কমিটির ভাইস প্রেসিডেন্ট বাইটিদাই তাংখা 500লো থাকাত জানিল গিরিগিথানি। গিরিগিথানি, আমার যেগো আমি আশা করিয়া বইয়া আছি, আমার অতিথি শিল্পী মঞ্জু, মঞ্জুরে আমি মঞ্চগত আহা দেনার আমি অনুরোধ করুরি। মঞ্জুরি সিংহ, গড়রবন্দ। গিরিগিথানি, গিথানকর নারে আমি আজি এলা হুনতাঙাই। গিথানক আমার নজরুল সঙ্গীতেও বিশারদগো বারো আমার classical music, classical এলাতেও বিশারদ দিয়া আমার সমাজে আমার ঠারলো এলা দিয়া দিয়া গিথানকে হারৌ করিদিগো গিরিগিথানি। আজি আমি গুয়াহাটিত পল্লাই আমি ডাহাসি গিথানকর নারে আমি এলা হুনিক। মঞ্জু গিথানকরে মঞ্চগত আহা দেনার আমি অনুরোধ করুরি। গিরিগিথানি, না, উভয় আছে। গিরিগিথানি, আমার অতিথি শিল্পী বনক মঞ্জুরে আমি হুকাং খুত্তলাহানলো আমার উদযাপন কমিটির সেক্রেটারি দিলস লক্ষ্মীন্দ্র সিংহ গিরকে আমার হুকাং খুত্তলাহানলো মঞ্জু গিথানকরে বরইতে গিরিগিথানি। প্রদীপ। গিরিগিথানি, আজি মঞ্জুর নারে হুনিক, খানি পিছেদে আমার অতিথি শিল্পীর পালাহান লম যারগা গিরিগিথানি। আমার হাদিত আজি আহেছে সন্ধ্যা সিংহর নারেও আমি হুনতাঙাই, নিরঞ্জনর নারেও আমি হুনতাঙাই, শ্যামকুমারও এপেইত আমি দেহিয়ার, শ্যামকুমারও আমার প্রতিষ্ঠিত শিল্পী আগ, গিরকও আছে, তার নারেও আমি এলা হুনতাঙাই গিরিগিথানি, খানিক ধৈর্য ধরিয়া বহতি। ইমা, ইমা, তোর মহিমা, কিতা মাতু সৌগ মি। গিরিগিথানি, মি নাগই গিরিগিথানি, এহান মঞ্জুর নারে হুনতাঙাইতা গিরিগিথানি। এইটো নহয়। ভিরামং মৃগমদ তিলকং কুণ্ডলাকান্ত গণ্ডং কঞ্জাখং কম্বুকণ্ঠং স্মিত শুভগ মুখং সাদরে ন্যস্ত বেণুং। শ্যামং শান্তং ত্রিভঙ্গং রবিকর বসনং ভূষিতং বৈজয়ন্তা বন্দে বৃন্দাবনস্থং যুবতী শতবৃত্তং ব্রহ্মা গোপাল বেশং। গিরিগিথানি, এবার আমি পইলাই গোকুলানন্দ গীতিস্বামীর এলাহানলো আমি করুরি। কিন্তু ভুল ত্রুটি অইলে মোরে মাফ করে দিও, কারণ নুয়া হিকুরিগ নাই। এবাকাও শিক্ষার তো কোনো শেষ নেই। এবাকাও নাওলো মসে ওটা এলাকা। হব্বে শুরু করেছুগো। ক্লাসিক্যালহান। আহেরে শ্যাম সখী রঙ্গে, আহেরে শ্যাম সখী রঙ্গে, আহেরে শ্যাম সখী রঙ্গে, মাধব বনমালী মদন কুঞ্জে, আহেরে শ্যাম সখী রঙ্গে, আহেরে শ্যাম সখী রঙ্গে, মাধব বনমালী মদন কুঞ্জে, আহেরে শ্যাম সখী রঙ্গে, আহেরে শ্যাম সখী। গোপীলো অবিরত মধুর রাগে, রাগে, রাগে। রাগে, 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 গোপীলো অবিরত মধুর রাগে, ঘুমেত জানিরাসে নাথ স্বামী, আজি তারে পুজো থয়ে বাধো, বাধো, আজি তারে পুজো থয়ে বাধো, বাধো, আজি তারে পুজো থয়ে বাধো, বাধো। মন মতে মুরারি, মন মতে মুরারি, মন মতে মুরারি ধ্বনি। আহেরে শ্যাম সখী রঙ্গে, আহেরে শ্যাম সখী রঙ্গে, মাধব বনমালী মদন কুঞ্জে, আহেরে শ্যাম সখী রঙ্গে, আহেরে, আহেরে শ্যাম সখী। সা রে গা রে গা পা গা পা ধা পা ধা সা। সা রে গা রে গা পা গা পা ধা পা ধা সা। সা রে রে গা গা পা পা ধা ধা সা ধা সা। সা রে রে গা গা পা পা ধা ধা সা ধা সা। সা রে গা রে গা পা গা পা ধা পা ধা সা, সা রে গা রে গা পা গা পা ধা পা ধা সা, গা গা রে পা পা গা ধা ধা পা সা সা ধা রে রে সা, গা গা রে সা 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 ধা পা গা পা ধা পা গা রে সা। আহেরে শ্যাম সখী রঙ্গে, আহেরে শ্যাম, আহেরে শ্যাম, আহেরে। গিথানি। মঞ্জুর নারে আমি এলা হুনিয়া পেট না বুজার গিরিগিথানি। আমার আর প্রতাপ গিরকে তাংখা হওয়াল্ল মঞ্জু গিথানকর নারে হারৌয়া তেইরে থাকাত জানিল। লগে আমার দিলস লক্ষীন্দ্র গিরকে তাংখা আহ্বান, আমার প্রেসিডেন্ট গিরক সুশীল গিরকে আহ্বান। গিরিগিথানি, মোর তরফেত্ত মি তে ইয়াম দিয়া নারলু গিরিগিথানি, মি শিল্পী আগো হিসাবে গিরিগিথানি হাব্বিয়ে শিল্পীগো বুরে আনতে গিরিগিথানি। আজিকার মঞ্জুর নারে যে এলাহানি দিয়া হুনিল, হুত্তুমো গিরিগিথানি। মি থাকাত জানাউরি মঞ্জুর ভবিষ্যৎ আরকৌ উজ্জ্বল অক, ভগবানরাং প্রার্থনা করিয়ার তেই আরকৌ গজাতে কাক বুলিয়া। কর্নেল বিজয় গিরকও মঞ্জুর নারে হারৌয়া তাংখা আহ্বানলো, আমার ভাইস প্রেসিডেন্ট বাদল গিরকও তাংখা আহ্বানলো থাকাত জানিল। গিরিগিথানি, আমি আসে তাও গিরিগিথানি, মি তে হাজারা হাংকরতে হুরি গিরিগিথানি। আসল বাবকুতা, আমি হাইহান সময় খানি ঢিল পড়িলগা, আমার কার্যসূচি মতে সময় মতো অকরানি নোয়ারানির ফলে। গিরিগিথানি, এহানও হাইহান, আমি এহান হাঞ্জাহিতা, গিরিগিথানি টাইম মতো অকরানিরকা, উহানরকা গিরিগিথানি তাংখা লিগলাকতা খরচ করিয়া হাবিরে এপেত নিমন্ত্রণ করেছিলাং, এপেত ভোজন করানিরকা বুলিয়া। ভোজন করুইয়া ঙাল করে করতাঙাই বুলতে গিরিগিথানি ও, ইমে আমার টাইম উহান গিরি, 10টাত বুললে আমি 12টা বাজারগা। উহানে গিরিগিথানি অনেক শিল্পী আমার গজে ইয়ারও করিয়া বেলিয়া যিতারাগা। আমি দুঃখিত। আজি বিদেশেত্ত ডাহিয়া আমি শিল্পী আগরে খুশি মতো সম্মান দেনা হওয়ান আমি বুঝিয়া থাইলা হইস আরকু হারৌয়া গেলিগাছ গিরিগিথানি। উপায়ও নেই। এ আমার লোকেল শিল্পী শৌ এতারও উৎসাহ না জানিলে আমি এহান নিয়মহান গিরিগিথানি হবা শিল্পী তারা আমি খানিক পিছেতে থইয়ার। কিত্তাও নেই গিরিগিথানি। এপেত আসি গিয়ে আমি হাজারান বুলিয়া নিংকরিয়ার গিরিগিথানি। আসল যেতা ভাবুক এলার প্রতি যেতা আমি আমার অজার মতে ক্রিমুতা এলা যেতাই ঠিক পিতারা এলার আসল শ্রোতাউতা এপেত বইয়া আসিতা গিরিগিথানি। উহাল্ল যে শিল্পী দুঃখ না পেবাং, আসল শিল্পী যেতা বানা পেয়া শিল্পীরা শ্রোতা যেতা আসল উতা আমি এপেত বইয়া আসিতা। উহানকে আমি গিরিগিথানি, মি সন্ধ্যা বনকরে মি এপেত না দেহাউরি, বোধহয় ইয়ারও করিয়া গেলিয়া নেই, না সময়র অভাবে বেলিয়া গেলিয়া নেই মি মাতে নারুরি। শ্যাম কুমাররে মি এপেত ডাহুরি, নিরঞ্জনরে বইয়া আসে গিরিগিথানি। নিরঞ্জনরে খানিক্য আমারে গাড়ি গরম করিয়া নিরঞ্জনরে দেনার লগে লগে আমি শ্যাম কুমারর এলাহান হুনতাঙাই গিরিগিথানি। আরাকৌ এপেই পুলসি গিথানিরে হমা দিয়া বারো যত খালি চেয়ারে তারে হমা দিয়া চুটি শোয়া করুরি। নারগো বাগাসে অমিতে গিরিগিথানি আহে না তো বুলিয়া আসিলু আনতে রবিদা ইমান আনতে আইলু কোনো রকম চুটি আগো হনবেক। আমি কামে ব্যস্ত থাইয়ার আমার ঘরর বেয়াপা তাও ব্যস্ত থাইতারা তা টিভিহানাত। কিসাদে যত সিরিয়াল এতা মাতামবালা সময়হানা চেইতাইগো। সৌর পরীক্ষা কিতা বউ নেই। এগোদে পরীক্ষার সময়হানাত গরর আমার বেয়াপা উগই খাঙানাত হৌ লারে লারে দুলহন উরে সিরিয়াল উহান কিসা আছে এরিতা। চ, চ, ওদের হেইতই। ওবে মাঝে সিরিয়ালহান বারো জিং ধরে দিতই। লগে জিলকগো পরীক্ষার সময় লেরিক উহান মেলতে যাতে। এযা করে দে। হানতে বাপকগই মাতই, মা পরীক্ষার সময়হান লেরিকহান খানি চেইবে না, টিভিহান পিছে চাই। সারা বারা ট্যাংটুং দিয়া বারো বইতই। এসাদে দুলহন চেইতে পারা রাখাহান, কভি সাস কভি বহু থি। সিরিয়ালে আনতে এক তুই আনদিন। ইয়ে, চান্দে গিরিথানি ছুটি সে আবার লাস্টে মাঝে হুনে দি। সিরিয়াল এখন মাটিক পপুলার অতা। চেইতে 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 হাবিও সিরিয়াল আনিয়েছে। এসাদে যাতে গরার মাঝে একদিন হরিয়কগো বারান্দাহানর মাঝে বিয়ান্ত উঠিয়া চেয়ার আহানাত বইয়াতে কুচি কাটা হলো সোয়েটার আহান বুনিরিতা না। বইয়াতে চেইরিহানতে হঠাৎ বিয়ান্ত চেইরিহানতে ভগর কুঠা অত্ত বারো গারপা বিয়ান্ত নিকুলিয়া উঠিয়া যারগা। হইমা হানতে কিহান বুলিয়া মি এসাদে করে, হইমা বুলিয়া মাতিং বুলতে খাংদা হরিয়কগই, হেট, মিউতে কালাহানাত বহকগো আসিলুগো নাই। মাতিং বুলতে, মিউতে কালাহানাত বহকগো আসিলুগো নাই বুলিয়া বহকরে কিতা আনা মাতলো। হানতে মোরে কাদা অত উঠিয়াইতে, মি ডায়রিয়া নরিয়ারিয়া আনাগে দিছিলু আন বারে বারে সৌগিয়ে মাতলা, দাদা ওহান আখরু মনে হচ্ছে বুলিয়া। হুনে দিগা খুরুম। মালক গিরক আহান, যেবাকাও সালইয়া থাইতারা, বাইরে যানার কা বাপক উগো আহিল। আনার পরে দিয়গো মালক জিলক উতা মেংসেল দুয়ানাত সালইতারা। সালনি পরে জিলকে মালকরে, মামা, প্লিজ মা, আজি কার লগে সিনেমা চানা যিতুগা? মালকে মাতেরি, বিকির লগে যাগা। না মা, বিকি দাও পুরানা মোটরসাইকেল আনলো বাহাদুরি করে, রকির লগে যাগা। রকি দাও মা, মোটরসাইকেল আনতে নোয়া কিন্তু পথে নিকুললে ওটা পেট্রোলর পয়সা মাগে। দিয়গো লও না যিগা। আনতে মা, প্লিজ মা, প্লিজ মা, কার লগে যিতুগা? তখন ডায়রিয়া নিকালি আছে, আজিকার ডেটে কুঙ্গো পড়ে যেতা। Thank you মা, বুলে ডায়রিয়া নিকাললো। নিকালে যাও দিয়া। আজি 30 তারিখ, 1 নম্বরে বাবাইসৌ, 2 নম্বরে রূপাইসৌ, 3 নম্বরে হুনাইসৌ। চিস মা, কিতা কিতা নাঙে ঘুষ নিকুলের দা। হয়, মা জেলাসৌ হইতে মোরে মারতই না এ। তিতে তোর ডায়েরি ওহান থইয়া, মোর ডায়েরি ওহান ধরে হত গাতা। ধন্যবাদ গিরিগিথানি। এপেইলে করলো গাড়ি ওখানে নাচে। দিতাং আর একদিন। মোর পিছে আরতাও আসি নাই। নিয়াম পাবো আসি। গিরিগিথানি আহো। আগো দুগো। দিওগা কিতাও নেই, হাবিয়ান সবান হবাই আছে। হাই। গিরিগিথানি, এবাকা মি মঞ্চগত আহানির কা ডাহুরি শ্যাম কুমার, শ্যাম কুমাররে মি মঞ্চগত আহানির কা অনুরোধ করুরি। গিরিগিথানি তাপ থাইয়া বহি, খানি রসরে লাহুল্লেই বালাইতে পাউরি গিরিগিথানি। মিও পাকাত করে আজিকার শ্যাম কুমার হাবির শ্রীচরণে ভক্তি করুরি। শয্যা পুণ্যবতী আজি এ দুর্গতি দিলু নায়ে তোরে হাজেয়া, দিলু নায়ে তোরে হাজেয়া। শয্যা পুণ্যবতী আজি এ দুর্গতি দিলু নায়ে তোরে হাজেয়া, দিলু নায়ে তোরে হাজেয়া। মনে মনে কতই আশা করেছিলু মনে মনে, কত আশা করেছিলু, প্রাণবন্ধু আইতই বুলিয়া। প্রাণবন্ধু আইতই বুলিয়া, আর আশা নেয়ইল মুংবা রাঙালইল, সিঙ্গারে এই পড়িল সাতয়া। কত আশা দিয়া বনহানাত আনিয়া, কত আশা দিয়া বনহানাত আনিয়া, খুয়া পড়িল রাতি হাননে, খুয়া পড়িল রাতি হাননে। চন্দ্রা চাতুরালি ধরি বনমালি, অবশ্যই নিলগা তের কুঞ্জে, অবশ্যই নিলগা তের কুঞ্জে। আর আশা নেয়ইল মুংবা রাঙালইল, সিঙ্গারে পড়িল সাতয়া, সিঙ্গারে পড়িল সাতয়া। বাবারে। বারা, বাগো, বারা। গরম করলে? নাইলে গুরুজনে আহিতে দেহিয়া, নাইলে গুরুজনে আহিতে দেহিয়া, গরে গিয়া গুমজা থাইলিগা, গরে গিয়া গুমজা থাইলিগা। মেংসেল হান আনিয়া, নিজর সাতহান চেয়া, বিধিরে নিন্দা করিরি, বিধিরে নিন্দা করিরি। আর আশা নেয়ইল মুংবা রাঙালইল, সিঙ্গারে পড়িল সাতয়া, সিঙ্গারে পড়িল সাতয়া। বাবারে, আজিকার এলাহানাতে এপেই প্র্যাকটিস শুরু অইতই পাউরি। গিরিগিথানি, গিরিগিথানি, এপেই প্র্যাকটিসহান মোরতা হবে আরম্ভ। হ্যাঁ, সাদে কি এলা ইলাতা। হ্যাঁ, বেটি মানু লাজ দেনা কাহানিহান নাই। না, না, কিতা নেই, হব্বান, দেই। কিয়া লাজ পেয়া যাঙাইতা? এবারতে বুজন টাইপে নাইলে তো নুয়া টাইপে দিকাহান। দে। বাবা। এপে পুরুষ এলে গরা পেলে তবু মি পুরুষ এলে টাইপর এলাহান দৌরি। গিরিগিথানি, পয়লাকার এলাহানাত মি ফেল। পিছেকার এহানাত পাস করতে পারেছি। হব্বা দাদা। তোর বানা, তোর নুংসি, তোর মায়ালো থাইতৌ মি সারা জীবন, তোর নিংসিংলো। One, two, three, four. তোর বানা, তোর নুংসি, তোর মায়ালো। থাইতৌ মি সারা জীবন তোর নিংসিংলো। তোর বানা, তোর নুংসি, তোর মায়ালো। থাইতৌ মি সারা জীবন তোর নিংসিংলো। ও মোর প্রিয়া, ও মোর প্রিয়া, ও মোর প্রিয়া, ও মোর প্রিয়া। যেবাকা যেদিন তোরে দেহেসিলু মি, ঔ দিনে কাত করেসু তোরাং মরি দি। ও যেবাকা যেদিন তোরে দেহেসিলু মি, ঔ দিনে কাত করেসু তোরাং মরি দি। আদিনকার দেহায় সাত জনম পারা হো, আদিনকার দেহায় সাত জনম পারা। তোরে না দেহিয়া থানা নরকর জিনা পারা। তোর বানা, তোর বানা, তোর নুংসি, তোর মায়ালো। থাইতৌ মি সারা জীবন তোর নিংসিংলো। তোর বানা নিংসিং অইলে বিভোর অইয়া থাউরি, তোর কথা মনে পড়লে কাঁদিয়া মি থাউরি। হো, তোর বানা নিংসিং অইলে বিভোর অইয়া থাউরি, তোর কথা মনে পড়লে কাঁদিয়া মি থাউরি। তোর বানা মোরাং নেই তুলনা, তোর বানা মোরাং নেই তুলনা, মোর বানা তোরাং নেই পান্তাম না। তোর বানা, তোর বানা, তোর নুংসি, তোর মায়ালো। থাইতৌ মি সারা জীবন তোর নিংসিংলো। হপনর খানি কথা মাতেসিলু মি তোরে, মিকুপে চাপিয়া পাহুরলে তি মোরে। হো, হপনর খানি কথা মাতেসিলু মি তোরে, মিকুপে চাপিয়া পাহুরলে তি মোরে। জনমে জনমে থাইতৌ তোর নিংসিঙে হো, জনমে জনমে থাইতৌ তোর নিংসিঙে। চিরদিন থাইতৌ মোর হৃদির ভিতরে হো। তোর বানা, তোর বানা, তোর নুংসি, তোর মায়ালো। থাইতৌ মি সারা জীবন তোর নিংসিংলো। থাইতৌ মি সারা জীবন তোর নিংসিংলো। থাইতৌ মি সারা জীবন তোর নিংসিংলো। Thank you. যেতা গিরিগিথানি, আকতাউ নেই, বাক্কাই মে গেলগা পারা। গিরিগিথানি, আসলে শ্যামকুমার সিংহ গিরক নিয়াম নুংসি, আরাকউ নুংসি করে এলা দেরগো। আজিকার ইরাজিরি পরিবেশ এহানাত যেহানি হুনুইলে হানকে আমি গিরকরে আমি থাকাত জানিয়ার। আমার এ ফাংশন এহান ইতে হুনিয়া গিরক সুদূর দুধপুরেত্ত করি নিজে নিয়াম ওয়ামাহান আহেসেগো, আমি আমার অভ্যর্থনা কমিটির পক্ষত্ত গিরকরে আমি থাকাত জানেয়ার গিরি। Thank you দাদা, thank you. রবি আয়া দিলা। রবি আইতে আইতে মি চুটিয়া হনি বলতে রবি আয়া বললি আর। প্রতাপ সিংহ গিরকরে, ইমে জিতেগা জিতেগা মোর কাদাত খানিক আহা দেনার কা বুলিয়া। গিরিগিথানি, আমার কমিটির যে মানুগি প্রেসিডেন্টগরে চিনকরিয়া, আমি খানিক পিতাইলে, আমি এহানে রেকর্ডিং আহান করিয়ার হানতে, আমার স্মৃতি আহানও থায়া যাকগা। হাব্বিরে কমিটির যে পথফামদারি গিরিগিথানি আছি, লগে আমার বিদেশত্ত ডাহাছি অতিথিগিও আইলে আমি হারৌ অইতাঙাই। আমি এগত বাণীবদ্ধ ইয়া থাক, এবছরকার বছর এহান যে আমি করলাং এহান, গোকুলানন্দ গীতিস্বামীর উৎসব এহান, হিমপেয়াও অক বা হারৌয়া হিনর দুঃখে আমি নিমন্ত্রিত অতিথি আমার প্রভাসদা এপেইত বইয়া আছে, তাও আহক এপেইত, আইলে বুজ্জিল বরে আমি এপেইত তুলিক। আমার প্রেসিডেন্ট গিরক। গিরিগিথানি, মথুরা কাকা গিরকরে মি এপেইত খানিক আহা দেনার কা। সুশীল বিনিরে আমার প্রেসিডেন্ট গিরকরে এপেইত মঞ্চগত আমি খানিক বিচারিয়ার। গিরিগিথানি, আমার প্রেসিডেন্টগো আহের। আজিকার দিন এহানাত এ গোকুলানন্দ গীতিস্বামীর এ পুণ্য জন্ম জয়ন্তীহানাত গিরিগিথানি, মি শিল্পী আগো, হুকাং শিল্পী আগো বুলিয়া সমাজে পরিচিত হুতা মি আগেও মাতাসু বক্তব্যত। এ গিরকর এলাহানলো, ও এলাহান মি আজিকার তার দিনে মি যদি না কাত করুরি গিরকর দিনে, উহান অইলে মি নিজরে মি ইয়াম হিমপিত মনেহান, উহানকা গিরকর চরণে কাত করিয়া তার এলাহান, অজ্ঞান আধারে মা ঘুমিতাই কতি, উঠো আজি হাবিহান, জ্বালিয়া চেইক জ্ঞানর বাতি। হ্যালো। অজ্ঞান আধারে মা ঘুমিতাই কতি, উঠো আজি হাবিহান, জ্বালিয়া চেইক জ্ঞানর বাতি, অজ্ঞান আধারে মা ঘুমিতাই কতি, না দেহেসি অতা মাতিয়া করতাং কিতা, নিজর কাদার যেতা চেইতাই আজি অতা, হুরু জাতে ডাঙর অইলা, তলইলাং ক্ষত্রিয় জাতি। অজ্ঞান আধারে মা ঘুমিতাই কতি, উঠো আজি হাবিহানে, জ্বালিয়া চেইক জ্ঞানর বাতি। অজ্ঞান আধারে মা ঘুমিতাই কতি। তানু জাতে দেনা জিঙেসি, সাদেও আমি কম নাসি, বুদ্ধি পাঙ্কালে দেও, না জিঙেসি কামে দেও, জাতে দেনা জিঙেসি, সাদেও আমি কম নাসি, বুদ্ধি পাঙ্কালে দেও, না জিঙেসি কামে দেও। শিক্ষায় আত্মসম্মান, জিঙিয়া তানু দিয়হান, শিক্ষায় আত্মসম্মান, জিঙিয়া তানু দিয়হান, নাগন্তারা মানু বুলিয়া, নিংকরলা বনরাতি। অজ্ঞান আধারে মা ঘুমিতাই কতি, উঠো হাবিয়া বিহানে, জালে আছে গে মোমবাতি। অজ্ঞান আধারে মা ঘুমিতাই কতি। যুগে যুগে চেইতা জেলাই জিঙেসিতা, শক্তিতে ভবানী, বিদ্যায় বীণাপাণি, ধৈর্যেতে ধরণী, ভক্তিত ব্রজগোপিনী, ধৈর্যেতে ধরণী, ভক্তিত ব্রজগোপিনী, ঔতার অংশ কলা অয়া পাহুরলাই নিজর শক্তি। অজ্ঞান আধারে মা ঘুমিতাই কতি, উঠো হাবিয়া বিহান, জালে আছে জ্ঞানর বাতি। অজ্ঞান আধারে মা ঘুমিতাই কতি। জিয়া জিপুতেতা ক্যাকা মূর্খ ইতা, উঠে ইমা জননী, ক্ষত্রিয়া রমণী, জ্ঞানর বাতি জ্বালা দিয়া পাল করো এ কীর্তি। জ্ঞানর বাতি জ্বালা দিয়া এ জগতে থই কীর্তি। অজ্ঞান আধারে মা ঘুমিতাই কতি, উঠো হাবিয়া বিহান, জালে আছে জ্ঞানর বাতি। অজ্ঞান আধারে মা ঘুমিতাই কতি। উঠো আজি হাবিহান, জালে আছে জ্ঞানর বাতি। অজ্ঞান আধারে মা ঘুমিতাই কতি। বর দেই, বর দেই, গিরি গিথানি। আজিত্ত অকরি কিমার সম্মান রক্ষা করানি। বর দেই, বর দেই, গিরি গিথানি। আজিত্ত অকরি কিমার সম্মান রক্ষা করানি। বর দেই, বর দেই, গিরি গিথানি। ব্রাহ্মণ ক্ষত্রিয় বৈশ্য শূদ্র চারি জাত। বৈশ্য শূদ্র তলর তাহে ক্ষত্রি বামনর থাং নাত। বর দেই, বর দেই, গিরি গিথানি। আজিত্ত অকরি কিমার সম্মান রক্ষা করানি। বর দেই, বর দেই, গিরি গিথানি। তলরতার তাও না করলাং, গজরতার তাও না লুইলাং, নিজর গরে নিজে রাজা মিয়াঙে দাদি বুলানি। বর দেই, বর দেই, গিরি গিথানি। আজিত্ত অকরি কিমার সম্মান রক্ষা করানি। বর দেই, বর দেই, গিরি গিথানি। ধন বিদ্যা সম্মান আর হাবি আকতা অনি। এ চারিহান নায়া নাইব দুঃখ রাতি পুহানি। বর দেই, বর দেই, গিরি গিথানি। আজিত্ত অকরি কিমার সম্মান রক্ষা করানি। বর দেই, বর দেই, গিরি গিথানি। বারা বুলিয়া বুলিয়া হাবি থাইলাং গুমজিয়া। গোকুল কৌয়ায় বাসা নুয়ারিয়া কা কা করিয়া রুহানি। বর দেই, বর দেই, গিরিগিথানি। আজি তয় করি কিমান সম্মান রক্ষা করানি। বর দেই, বর দেই, গিরিগিথানি। বারা বুলিয়া বুলিয়া হাবি থাইলাং গুমজিয়া। গোকুল কৌয়ায় বাসা নুয়ারিয়া কা কা করিয়া রুহানি। বর দেই, বর দেই, গিরিগিথানি। আজি তয় করি কিমান সম্মান রক্ষা করানি। বর দেই, বর দেই, গিরিগিথানি। কৌয়ায় রৌনি অকরলেতে দিন নাই রাতি পুহানি। কৌয়ায় রৌনি অকরলেতে দিন নাই রাতি পুহানি। বর দেই, বর দেই, গিরিগিথানি। আজি তয় করি কিমান সম্মান রক্ষা করানি। বর দেই, বর দেই, গিরিগিথানি। আজি তর করি কিমার সম্মান রক্ষা করানি। বর দেই, বর দেই, গিরিগিথানি। গোকুলানন্দ গীতিস্বামী পুঞ্চি পালক। পুঞ্চি পালক, পুঞ্চি পালক। গোকুলানন্দ গীতিস্বামী পুঞ্চি পালক। পুঞ্চি পালক, পুঞ্চি পালক। ইমা ঠারহান পুঞ্চি পালক। পুঞ্চি পালক, পুঞ্চি পালক। ইমা ঠারহান পুঞ্চি পালক। পুঞ্চি পালক, পুঞ্চি পালক। গিরিগিথানি, হারৌয়ে দুঃখই আজিকার এরে গোকুলানন্দ গীতিস্বামীর 112তম জন্মবার্ষিকী উৎসবহান এবাকা সমাপ্তির পথে আগুইল। আমার ডাকে যে যে গিরিগিথানি আহেসি, দূরের মাটিত্ত, মুম্বাইত্ত আহেসি, শিলচরেত্ত আহেসি, আরাকউ নানান অঞ্চলেত্ত আহেসি। আমি হাবি গিরিগিথানিরে আমার ভক্তিলো, শ্রদ্ধালো গিরিগিথানিরে আমি বারে বারে হমা দিয়ার। যে যে গুয়াহাটিবাসী নিজর ব্যস্ততার হাব্বি কাম দুম বেলিয়া সময় মাংকরে আজি আহেদেসি আমার এ মঞ্চগত, আমার এ মালঠেপেগত, আমি হাবি গিরিগিথানিরেও আমি পুংনিঙেত্ত তানুরে সাজারাং হমা কাতকরিয়ার। আমি আশা করতাঙাই আহের বার, মুঙর বছর যেবাকা এসাদে বারো গোকুলানন্দ গীতিস্বামী উৎসব আহান করতাই, যে কেউ করে হয় আমিও করতাঙাই বা অন্যতায়ও করতে পারে। এবং আমি তো দৃঢ় বিশ্বাস আমি করিয়া যিতাঙাইগা। আমি এসাদে আজি এমারি যেসাদে হাবিরাংত সাহায্য সহযোগিতা পেলাম, মুঙর বছরও বা উতার মুঙর বছরও বা উতার মুঙর বছরও যত দিন পরম্পরাগতভাবে চলিয়া যিতই আমার গোকুলানন্দ গীতিস্বামী, বৃহত্তর গোকুলানন্দ গীতিস্বামীর জন্ম জয়ন্তীর এ উৎসব এহান হাব্বিহানর পাংলাক থাইয়া যিতইগা বুলি আমি বিশ্বাস করিয়ার। আমার আজকতায় অনেক ত্রুটি বিচ্যুতি থাইতে পারে গিরিগিথানি, উতার কা বুলিয়া আমি ক্ষমা করিয়ার। আশা করিয়ার আগামী দিনে এসাদে ত্রুটি বিচ্যুতি আরাকউ নেইয়া যিতইগা। তেবু আমি এহানও আশা করিয়ার আজিকার যে হারৌহান, যে আনন্দহান, এহান আগেদে এসাদে নাছিল, এবাকা অইতই, হয়তো মুঙর বছর এত আরাকউ জিঙে হারৌ অইতই। আমি থাকাত জানেয়ার আমার লেফটেন্যান্ট কর্নেল বিজয় সিংহ গিরকে বারো আকখুরুম। যে গিরক হুদ্দা এহানর কালো ছুটি মাংকরিয়া আহেসে। আমি প্রতাপ সিংহ গিরক, যেগো এবাকা law and order situation যেবাকা নলবাড়ী জিলাত হাবিত্ত বেসবগ, ঔতা হাবি কাম বেলিয়া যে আহেসে, এহানর কা বুলিয়া আমি প্রতাপ সিংহ গিরকরে আমি আমার উদযাপন কমিটির পক্ষত্ত বারো আকখুরুম থাকাত জানিয়া আমি হাবিরাংত গিরিগিথানি বিদায় মাগিয়ার। ধন্যবাদ। বিষ্ণুপ্রিয়া মণিপুরী ভাষা। গিরিগিথানি, রেকর্ডর বাহিরে মি কথা চুটি মাতানি মনাউরি, যদিও আজির এ উৎসবর লগে জড়িত য়ারিহান সামঞ্জস্য নেই। আজি যে আমি গীতিস্বামী উৎসবে এপেইত্ত করি লক্ষ্মীন্দ্র দা বা আমার বিজয় দাদা বা এই উদযাপন কমিটিয়ে যতহান আন্তরিকতারে এহান পালন করে নিতারাগা, তার মাঝে লক্ষ্মীন্দ্র দাই হয়তো আজি ভাষ্যকারগ হিসাবে প্রথম আরম্ভণির পর আমি পেয়ার। তারে দেহা মোর হয়তো আরাক ভাব আহান মোরতা আহিল। আজি হয়তো আমি গীতিস্বামী গিরকর জয়গান গায়ার। কতদিন পরে হয়তো আমার এ অবস্থা হইতেও পারে যে আমি অজা ব্রজকুমার অজার কারণেও আমি হয়তো কোনোদিন আহান আমি এপেই উবানাত পড়তাঙাই। গতিকে হয়তো ঔদিনও কি জানি আমার আজি লক্ষ্মীন্দ্রদাই গুড়ি ধরুতা হিসাবে আগভাগ নিতইগা। ঔ ভাবহান মোরতা এবাকাই হমইল। গতিকে লক্ষ্মীন্দ্রদারও মি দীর্ঘায়ু কামনা করুরি, তাও যাতে এহানও অক বা হাবিও অক বা পরবর্তী যাতে আমার উৎসব পালন করিয়া নিতাইগা, এতা হাবি ঠিক আগভাগ নিয়া হবা করে চলিয়া নিতইগা বুলিয়া আশা করুরি এবং ঔ আশার পণ্যে মি ভগবানরাং তেওঁৰ দীর্ঘায়ু কামনা করুরি। ধন্যবাদ।